సర్వశక్తియు సర్వాధిపతి అయినటువంటి మా ప్రభువా, సర్వజ్ఞాని అయినటువంటి మా తండ్రి, నీ పరిశుద్ధమైన శ్రేష్టమైన నామానికి వందనాలు స్తోత్రాలు చెల్లిస్తున్నాం ప్రభు. అయ్యా ఇదిగోనైనా ఇంతవరకు ఈ యొక్క కూడికంతయు కూడా పరిశుద్ధాత్మ అభిషేక స్వస్థత కూడికంతయు కూడా నీ నామ మహిమార్థమైన ప్రారంభ ప్రార్థన నుండి నేను ఇప్పటి వరకు అయ్యా ఎంతగానో నీ యొక్క సన్నిధి, నీ ప్రసన్నత నుంచి నడిపించుకున్నందుకు ప్రభువా నీకు వందనాలు, కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నా ప్రభా. ఇదిగోనైనా ఈ సమయంలో ప్రభా నీ బిడ్డలనైనా చక్కని వాక్యాన్ని విని ఉన్నారు. అవునైనా ఎవరైతే నీ జ్ఞానమును అనగా యేసుని ప్రేమిస్తారో, యేసుని వెతుక్కుంటారో వారికి సర్వ సంపదలు కలుగుతాయి, ఐశ్వర్యము కలుగుతాయి, ఘనత కలుగుతుందని ప్రభువా, యేసుని వెతుక్కున్న వారికి, యేసును ప్రేమించుకున్న వారికి దీర్ఘాయుష్షు కలుగుతుందని ప్రభువా. అయ్యా యేసుని వెతుక్కున్న వారికి, యేసును ప్రేమించు వారికి నైనా స్థిరమైనటువంటి నైనా ఇదిగో మనస్సు ఘనత కలుగుతుందని ప్రభువా. అయ్యా ఇదిగో శ్రీమంతుడైనటువంటి దేవుణ్ణి ఎదుర్కొన్న వారికి శ్రీమంతులుగా తీర్చిదిద్దబడతారని, రాజులుగాను రాణిలుగాను నైనా ఉంటారని నా తండ్రి మాతో మాట్లాడినందుకు వందనాలు, కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాం ప్రభు. ఈ సమయంలో నిబిడలనైనా వారి యొక్క నైనా గుప్పులు విప్పి అయ్యా నాయన ఇదిగో కానుకను ఇచ్చి ఉన్నారు ప్రభా. ఎవరు ఎంతగా ప్రేమించి నిన్ను నాయన ఇదిగో వందనాలు, వారి యొక్క గుప్పులు విప్పి ఉన్నారు. గుప్పులు విప్పినటువంటి ప్రతి హస్తమును మీరు జ్ఞాపకం చేసుకోండి అయ్యా. నూరంతల ప్రతిఫలము దయచేయండి. ఇహమందును పరమందును గొప్ప ఫలము నీ బిడ్డలకు అనుగ్రహించండి. నిశ్చయముగానే సేవకుడి నోటి మాటను రూఢిపరచమని ప్రార్థిస్తున్నాము తండ్రి. నీ నామ మహిమార్థమై ప్రభు మా బిడ్డలందరినీ దీవించండి, ఆశీర్వదించండి, అభిషేకించండి. సర్వ సంపదలు కలిగినటువంటి వారిగా నేను దీవించి ఆశీర్వదించమని ప్రభు ఈ మాటలు నీరుగట్టి బలింప చేయమని నజరేయుడైన యేసుక్రీస్తు నామములో ప్రార్థించి పొందుకుని ఉన్నాము తండ్రి, ఆమేన్. తండ్రి అయిన దేవుని ప్రేమ, కుమారుడైన యేసుక్రీస్తు కృప, పరిశుద్ధాత్మ దేవుని దివ్య మనోహర సహవాసము, ఆయన సన్నిధి కానుకలేసిన బిడ్డలకును వాక్యమైన బిడ్డలకును సకల పరిశుద్ధులకు తోడిని నడిపించునుగాక. బోలో క్రీస్తు మహారాజుకి, బోలో క్రీస్తు మహారాజుకి, పాపుల రక్షకుడికి, రోగుల వైద్యుడికి, త్వరగా రాబోతున్న పెద్దన్నయ్య యేసయ్యకు హల్లెలూయా. గట్టిగా చప్పట్లు కొట్టి హల్లెలూయా, హల్లెలూయా. వచ్చే నెలలో